คันสิคอยแต่บุญมาค้ำ คันบ่ทำก็บ่แม่น คอยแต่บุญส่งให้ มันสิได้บ่อนใด คือจั่งเฮามีอาหารไว้ บ่เอามากินมันบ่อิ่ม มีลาบคันบ่เอาเข้าคุ้ย ทางท้อง ฮ่อนบ่เต็มได้แล้ว สวัสดีครับ ต้อนรับพี่น้องเข้าสู่ช่องรายการโชคไพศาลแชนแนลนะครับ พบพ้อกันคือเก่านะครับมื้อนี้ อ๋อ สุดยอด เอียนหน่อยเนาะ โอ้ ถุงละ 100 เด้อพี่น้องเด้อ เห็นบ่พี่ว่าขายดีอยู่แต่คนซื้อบ่ดี บ่ ถุงละ 100 นะครับพี่น้อง มาตลาดงัว ตลาดวารินชำราบนะครับ ใครอยากกินเอียน ปลาไหลเนาะ เอาไปต้มเป็ดได้นะครับ มาทุกอาทิตย์อยู่บ่ครับนี่ อ๋อ แล้วแต่ เนาะ แล้วแต่ พื้นบ้าน ปลาไหลพื้นบ้านเนาะ แล้วแต่โอกาสเนาะ จ้า แล้วแต่โอกาส อ๋อ พี่น้องอยากกินเด้อ ถุงใหญ่ได้หลายตัวเติบเนาะ ผมบ่ซื้อแล้วเอิ้น แล้วเอิ้นผมพ่อใหญ่ผมเลยบ่ซื้อ ต้องเอิ้นพี่เด้อ เปลี่ยนใหม่เด้อค่ะนี่เด้อ เปลี่ยนหน้าเฮาเลยจ้า จะหัวขาวหัวหงอกหัวหยังเอิ้นพี่ไปก่อน ใส่สูทเนาะ พี่โลด เออ ป๋าเนาะ เป็นเทคนิคเด้อ พี่น้องนะครับเด้อ เบิ่งนะครับ มีแต่ตัวใหญ่ ไปเอามาจากไหนนะครับ เอียนปลาไหลนี่ เอียนมาจากบ้านกุดกัวค่ะ ดงบาง โอ้ บ้านกุดกัวเฮาใกล้ๆนี่ ค่ะ ใกล้ๆเฮานี่ค่ะ เพิ่นเลี้ยงบ่ เพิ่นเป็นฟาร์มเอียนบ่ ได้จังได๋ หรือไปหาเอา ไปหาค่ะ หลายคนหา โอ้ เพิ่นใส่บังล้านนะ บ้านกุดกัวดงบางนะครับ มันเป็นแหล่งน้ำอยู่แล้วอย่างนั้น แม่นจ้ะ โอเค พี่น้อง มาอุดหนุนเด้อ แม่ค้าอยู่หน้าตลาดงัวเฮานี่ ตลาดวารินชำราบ ครับผม ขอบคุณครับ ขอบคุณค่ะ ขอบคุณค่ะ เลิกหานะครับ ผู้ใดขายได้นะครับ เพิ่นก็จะจดไปก่อนเนาะ ถ้าแบบนี้ แบบนี้ขายได้แล้ว เพิ่นตีตาแล้วเนาะ ขายเรียบร้อยนะครับ ราคาหลายปานใดตัวนี้ 18,900 18,900 25,000 25,000 นะครับ จองไปแล้ว เออ ดูนะครับ ดูนะครับ พี่น้องผู้ใดอยากได้ต่อก็ 25,000 ว่าซั่น บ่ สิออกลูกแล้ว อ๋อ ของพี่มาจักตัว เบิดแล้ว โอเค มันหมานครับ ไปต่อพี่น้อง มื้อนี้ควายบ่ค่อยหลายปานใดเด้อ เออ มันฝนตกว่ะ ฝนตกครับพี่น้อง ฝนตก ฝนตก ระมัดระวังนะครับตอนนี้ ต้องมีรองเท้าบูทเนาะ ไปแต่เขาทางการนะครับ เพราะว่าสนามฝนตกเร่งนะครับ ช่วงนี้ก็เป็นช่วงปลายฝนเนาะ ฝนก็จะลงเร่งนะครับช่วงนี้ เลยนะครับ เอารถติดลมก็หลายนะครับพี่น้อง เปิดหัวเลยนะครับพี่น้อง 33,500 ครับ ควายตัวนี้จะสูงกว่าเจ้าของมันบ่ได้นี่ เจ้าของสูงหลายปานใดครับ สูง 150 ครับ 150 ครับผม ควายน่าจะประมาณ 135 บวกเนาะ 35 บวกครับ 35 บวกนะครับ สูงนะครับ ควายแม่ตัวนี้ ควายแม่ ควายแม่ครับ แม่สาวหรือว่าเคยมีลูกแล้ว บ่จักคือกันครับตัวนี้ก็ได้ ยังบ่จักเนาะ ครับ เนาะ ครับ บ่ได้สมมาหยัง เออ สูมีบ่ล่ะพ่อ มีแล้วล่ะ คิดว่า เคยมีลูกแล้วเนี่ย สิลูกสองลูกสามนี่ล่ะ ลูกสามนี่ล่ะ ประมาณนี้ล่ะ คิดว่า อ้วนอยู่นะครับ ครับ อ้วนอยู่ นะ ม่านอยู่บ่ครับ บ่จักคือกันครับ ย้าน โอ้ แต่ว่ามันอ้วนอยู่เนาะ บ่ได้สมมาหยังอยู่ครับ เออ อ้วน สูงประมาณ 135 บวกเด้อพี่น้องเด้อ 33,000 พ่อ ราคาอยากได้เท่าไหร่ก่อน 33,000 ครับ 33,000 บาทนะครับ ต่อเอา 33,000 บาทต่อเอาเด้อ หูอยู่เนาะ ครับ ครับ หูอยู่นะ เอามาอีกตัวครับมื้อนี้ มาตัวหนึ่งครับ เอามาแค่ตัวเดียวนี่ ครับ นะครับ เพิ่นอยากได้ 33,000 บาท เป็นราคาฮ้องนะครับ พี่น้องสนใจต่อรองได้ ฝากเบอร์โทรนะครับ บ่มีครับ โทรศัพท์ บ่มี บ่มีครับ อยู่บ้านไหน ครับ อยู่ตะการครับ สะพือครับ ตะการสะพือเนาะ ครับ พี่น้องสนใจนะครับเนาะ ครับ ไปหาห้อยหยังครับ ยังห้อยเสียเบกก็ได้ ห้อยเบก ครับ ครับ ห้อยเสียเบกนะครับ เออ เพิ่นเสียเบกอยู่ตะการนะครับ ตะการสะพือครับ เออ อยู่บ้านสะพือ ห้วยฝายไปอยู่บ่บ้านเนี่ย บ่ได้ไปครับ หมู่บ้านฝนมันตกก็บ่ไปเลย ฝนตกแฮง ครับ เออ นะครับ บ่ได้ไปเลย เพิ่นก็จะมาตัวนี้นะครับ ครับ พี่น้องสนใจก็มาหาเลย หรือว่าจะไปหาอยู่บ้านก็ได้ หาอยู่บ้านก็ได้ เออ สะพือนะครับ ควายหลายบ่อยู่บ้าน มันก็บ่หลายเท่าใดครับ มีแต่งัว ส่วนมากเน้นงัวเนาะ ครับ นี่ก็ขายออกไปนำอยู่บ้าน ขายไปนะครับ ครับ ควายงามก็ขายออกไปนำอยู่บ้าน ก็ระวังนะครับ มาบ่อนงัวบ่อนควายมันหลายเนาะ นี่ก็คนหลาย ขอบคุณหลายพี่เบก ครับ ขอบคุณครับ เอาพี่น้องเบิ่ง ผู้ใดมักแบบแม่ลูก ลูกเถิกเด้อ ลูกผู้ ลูกผู้ ลูกตัวผู้เนาะ ครับ มั่นใจได้นะครับ บ่เป็นหมัน แม่ลูก ลูกที่เท่าไหร่มันครับ ฮะ ลูกแรกหรือลูกสอง ลูกที่สามมั้ง ลูกที่สาม ครับ แม่ลูกนะครับ ลูกตัวผู้ ครับ สูงประมาณ 130 บวกนะครับ สูงประมาณ 130 บวก ลูกโตผู้บักบ่าวน้อย ลูกได้จักเดือนนะพี่ 24,000 ติ เพิ่นกำลังเฝ้ากันครับ ต่อรองกันอยู่ งามอยู่เด้อเนี่ย งามอยู่เด้ ควายเรา อยากได้เท่าใดก่อ 36,000 ล่ะ แม่นหมดนี่ 36,000 เด้อพี่น้อง 36,000 ลูกเพิ่นตัวผู้ ตัวผู้ได้จักเดือนละลูกมัน ประมาณ 6-7 เดือนครับ ประมาณ 6-7 เดือนเนาะ งามอยู่เด้ ลูกประมาณ 6-7 เดือนนะครับ ลูกบักผู้น้อยนะครับ ขนยังเป็นสีทองอยู่ ยังบ่หล่นนะครับ ขนเพิ่น อยู่ไสครับพี่นี่ อยู่นี่ละ อุบลนี่ล่ะ ฮะ อุบล อยู่อุบล ครับ ว่าอยู่อำเภอใด นี่ละ อำเภออุบล อุบลนี่ อำเภอเมืองเฮานี่บ่ ครับ โอ้ย อำเภอเมืองเฮานี่นะครับ ฝากเบอร์โทรนะ 093 093 08 08 11 11 920 920 ครับ ผู้ใดสนใจโทรมาหาเพิ่นเลยนะครับ ตามเบอร์โทรนะครับ มั่นใจได้บ่เป็นหมันนะครับ ลูกที่สามเพิ่นแล้วนะครับเนาะ ขอบคุณหลายๆ ครับ ครับ มันหมานเด้อ ขอบคุณครับ โทษเด้อ เบิ่งพญาควายนะครับ ควายดอนบ้านเฮา แม่นภาษากลางก็แบบควายเผือกเนาะ ควายเผือก พญาควายนะครับ ควายเผือก ควายดอน มื้อนี้มีจักตัวควายดอน อ้าว สวัสดีครับ สวัสดีครับ 23,000 เป็นไง มาซื้อหรือมาขาย ขายไปแล้ว ว่า โอ้ หมานๆ เถอะนะ เอาเบิ่งนะครับ เบิ่งพญาควาย ควายดอน ตัวพญาควายดอนนี่ เบิ่งตามันนี่ โอ้ย ตาบ่ธรรมดา โทษ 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 ราคาอยากได้หลายปานใด 23,000 ฮะ 23,000 23,000 โอ้ย พ่อเอาไปไว้อยู่เด้อพี่น้อง 23,000 นะวะ แม่น 23,000 นี่ ต่อรองได้ บ่แม่น 33,000 เด้อ 23,000 เด้อพี่น้องเด้อ ว้าย พ่อไปปล่อยไว้นาอยู่เด้อพี่น้อง 23,000 บาท บักผู้เนาะ ควายผู้นะครับ ควายผู้ สูงประมาณ 130 บวกนะครับ ซื้อในเถ้าแก่ สูงประมาณ 130 บวก ผสมได้ยังพี่ พันอะไรหรอก มันยังอ่อน ผสมยังบ่ได้ ยังควายยังอ่อนอยู่เนาะ พันอะไรเขียวคู่อยู่ จักปี ประมาณ 2 ปีแล้วปะ 2 ปี ไป 2 ปีแล้วพี่น้อง ผสมยังบ่ทันได้ ดูนะครับ เบิ่งขวัญเพิ่น ขวัญหาบเงินหาบทองนะครับพี่น้อง ขวัญก็งามพอ อ๋อ ขวัญงามเด้อ ขวัญหาบเงินหาบทอง สองฝั่งเลยพี่น้อง ขวัญหาบเงินหาบทอง บายบ่ได้ ย่านมันแล่น บายได้บ่แล่นเพิ่น ฮู้อยู่เนาะ ฮู้อยู่ ฮู้อยู่ ฮู้อยู่ครับพี่น้อง เบิ่งทางหน้าครับ อ๋อ ลูกโฉลกอยู่นะครับ เอาให้ผมเบิ่งนะ เบิ่งด้านหลังเด้อ มองหลังสอดหน้าเขาว่า มองหลังสอดหน้า งามอยู่ครับ ควายตัวนี้ เล้าเขาน้อย เนาะ ท้องบ่บวบนะครับ เขาเอิ้นว่าเล้าเขาน้อย งามอยู่ เขาตามสโลกควายงามอยู่ เนาะ พี่น้องผู้ใดสนใจนะครับ อยากได้ควายเผือกนะครับ ราคาประมาณ 23,000 ต่อรองได้ บ่แพง พี่มีเบอร์โทรอยู่บ่ จื่อบ่ได้หรอก จื่อเบอร์โทรบ่ได้ อยู่บ้านใด อยู่ตาลสุม ตาลสุม บ้านหยังตาลสุม ตำบลจิกเทิง บ้านจิกเทิง บ้านจิกเทิง พี่น้องสนใจอยากได้ควายเผือกนะครับ เพิ่นลืมเบอร์โทรเพิ่น อยู่บ้านจิกเทิงนะครับ อำเภอตาลสุม จังหวัดอุบลราชธานีเฮา ไปหาเพิ่นอยู่บ้านได้เลยนะครับ 23,000 ต่อรองได้ ควายงามนะครับ 2 ปีนะครับ ผสมยังบ่ทันได้ ไปเลี้ยงอีกจักปีหนึ่งผสมได้ ควายอยู่ประมาณ 3 ปีนะครับ สามารถผสมได้ ตัวนี้อยู่ประมาณ 2 ปีว่าซั่น ขอบคุณหลายๆ พี่เด้อ ครับผม ฝากติดตามช่องโชคไพศาลเนี่ย เดี๋ยวพาไปสัมภาษณ์เงินเจ็ดเนี่ย จะไปสัมภาษณ์นะครับ ไปเบิ่งควายงาม ควายเผือก แม่น งามแฮงตัวนี้ จังว่างามหลาย จังว่าได้มา ขี้ตมมันได้ก็ต้องบูมานะ มันงาม งามหลาย งามหลาย เบิ่งควายงามเด้อพี่น้องเด้อ ครับ ควายเผือก ควายดอนครับ พญาควาย โอ้ งามอีหลี ขาอุ้มหุบเลย แม่นครับ ยังบ่ทันถึง 2 ปีนะครับ ครับ บ่ทันถึง 2 ปี ยังบ่ทันถึง 2 ปี เป็นควายแม่สาวเนาะ แม่สาวน้อย แม่สาวนะครับ ควาย นั่นแหละครับ แยกแม่มา เป็นแยกแม่มา ครับ แม่เพิ่นเผือกอยู่บ่ ซื้อแยกแม่มา แม่เผือกคือกันครับ แม่เผือกคือกัน พ่อก็เผือกคือกัน แม่ก็เผือก พ่อก็เผือกนะครับ เดี๋ยวผมพาย่างไปเบิ่งทางหลังนะครับ งามแฮงตัวนี้ สูงประมาณ 130 ได้บ่ ได้ครับ สูงประมาณ 130 นะครับพี่น้อง งามแฮง หางเป็นพวงนะครับ หางปานหางกระรอก พวงอะ พวงหางมาเป็นหางกระรอกนะครับ งามแฮง บายได้อยู่บ่นี่ บายได้ครับ ขึ้นฮอดแม่ มันจะเต้น ครับ สูงประมาณ 130 บวก ราคาอยากได้หลายปานใด ค่ามันเปิดไว้ 68,000 ครับ 68,000 นะครับ ครับผม ราคาเปิดเนาะ ครับผม ต่อรองได้คือกันครับ ราคาเปิดนะครับ ราคาเว้าไว้ให้ต่อ แม่นครับ 68,000 นะครับ ผู้ใดอยากได้ เล้าเขาน้อยเด้อพี่น้องเด้อ ท้องบ่โบก ครับ บ่มีโบกครับ ท้องหย่อน ท้องหนูนะครับ จับได้ บายได้ครับ ท้องหนู เชื่องอยู่ครับ เชื่องอีก แม่นครับ มีขวัญหาบเงินหาบทองพร้อมนะครับพี่น้อง ครับ ฟังซ้ายขวา ขวัญหาบเงินหาบทอง เอาตามหลักควายงามเลยเนาะ มองหลังสอดหน้า ข้อตันคูรูเนาะ ครับผม ข้อปลาเข็งนะครับ ข้อปลาเข็งตันคูรูเพิ่นนะ เลี้ยงแบบกินหญ้านิดหน่อยก็อ้วนนะ ควาย ธรรมชาติครับ เลี้ยงบ่ได้ บ่ได้ ให้หัวอาหารมาหยัง มีแต่หญ้าครับ แม่น ควายบ้านๆ เฮานี่ครับ แต่ว่าพอ ครับ มันนี่ใหญ่อยู่ครับ ลองหันหน้ามาพี่เบิ่ง เอาแค่นี้ละ โอ้ งามงามงามพี่น้อง สวยมาก งามงาม 68 ควายอยู่ไสครับนี่ พิกัดอยู่ไส อยู่พิบูลครับ พิบูลบ้านหยัง พิบูลมังสาหาร บ้านหินดาดแสนต่อครับ บ้านหินลาดแสนต่อ หินดาดแสนต่อ หินลาด บ้านหินลาดแสนต่อเด้อพี่น้อง พิบูลมังสาหาร ควายเพิ่นฮ้องก็ได้ 17 เดือนเหมือนยังบ่ทันถึง 2 ปี แม่นครับผม ปกติควายนี่ ถ้าเป็นตัวแม่มันจักปีสมได้ ก็ 2 ปีกว่าแล้วครับ ไปหา 3 ปี 2 ปีกว่าเนาะ แม่นครับ เลี้ยงอีกนิดนึงก็ผสมได้นะพี่น้อง ยังคิดฮอดแม่อยู่ ยังฮ้อง ทั้งตัวคันสมบูรณ์ สมบูรณ์ไว้ก็ 2 ปีกว่าแล้ว ฝากเบอร์โทรนะ 094 ครับ 094 391 391 2105 2105 แม่นครับ พี่น้องผู้ใดสนใจนะครับ ไปหานายฮ้อยหยังครับ นายฮ้อยสมบูรณ์ครับ ฮ้อยสมบูรณ์นะครับ บ้านหินลาดแสนต่อ อำเภอ ครับผม พิบูลมังสาหาร ตำบลหยังเกาะ ตำบลกุดชมพูครับ ตำบลกุดชมพู แถวหลวงปู่ คำบุครับ คำบุเฮาเนาะ โด่งดัง หลวงปู่คำบุ เพิ่นดังทั่วประเทศอ่ะ 68 พ่อ 68 ครับ ควายงาม ขายในราคาควายงามเลย ครับผม ราคาควายงามแล้วครับ ต่อรองได้ครับ ต่อรองได้ครับ นิดหน่อย ขอบคุณหลายๆ เดี๋ยวไปลงหน่อยนะพอแล้ว ลง ขอบคุณครับ ลงเลยครับ ครับ โอเค เดี๋ยวไปลงอีกตัว ฝากติดตามช่องกันนะ โชคไพศาลเด้อ โชคไพศาล โชคไพศาล ช่องหยังก็ โชคไพศาลครับ มาใหม่เด้นี่เนาะ มาใหม่ เพราะว่า กลางใหม่กลางเก่าก็มาอยู่ แต่ว่าจะบ่ เห็นแต่ สุทธิวัฒน์ สุทธิวัฒน์ สุทธิวัฒน์นั่นล่ะ มานะ สุทธิวัฒน์กับงัวแดง กับพ่อใหญ่ กับงัวแดง ของผมก็เป็นตัวเสริมเพิ่นนั่นล่ะ จังว่าบ่เคยเห็นหน้าว่าซั่นดอก ตัวเสริมเพิ่น สุทธิวัฒน์ล่ะเพิ่นมาดีกับงัวแดง แม่นๆ แดงแรงฤทธิ์น่ะ พวกนั้นเขาคล้ายๆครับ เขาคนรู้จักหลายแล้ว แม่น เขาดังแล้ว เขามาก่อนเจ้า เจ้าก็สิดังกว่านี้ล่ะ ขอบคุณหลายๆ พ่อ มีคนติดตามก็ดังกันซะเนาะ ขอบคุณมากครับ ซอยกันติดตามช่องโชคไพศาลเด้อพี่น้องเด้อ ครับ ช่องน้อย ๆ ครับ น้อยๆ ว่าให้ได้ค่าน้ำมันรถมาถ่ายทำกับเพิ่นแหน่ ครับ ช่องนี้มาบ่ดูได้คือเพิ่นครับ มันบ่มีค่าน้ำมันรถ ราคาได้หลายปานใดพ่อตัวนี้ อยากได้ 25,000 25,000 เด้อพี่น้อง เป็นควายป่าบ่นี่หรือควายหยังนี่ ควายอยู่ป่า ควายอยู่ป่าเนาะ แต่ว่าเขาว่าเขาสมไว้แล้ว สมโตเขาว่าซั่น 25,000 เนาะ ครับ โอ้ พี่น้องเบิ่งราคาควายงามน่ะ มาเบิ่งควายกลางๆ เฮานี่ กลางๆ ควายเลี้ยง ควายเลี้ยง บ่แม่นควายงาม ราคาบ่ซื้อเนาะ ราคาธรรมดาครับ ราคาบ้านๆ นี่ ราคาบ้านๆ เด้อพี่น้องเด้อ 25,000 5,000 นี่คือราคาอยากได้ ราคา ราคาอยากได้ เปิด แต่ว่าก็สิลดอยู่ ต่อรองได้ ต่อรองได้ ต่อรองได้หลายอยู่ มันมีลูกอยู่บ่นี่ เย็นท้อง เย็นนี่ท้องอยู่ เจ้าของเพิ่นว่าเด้ ท้องจักเดือน ท้องประมาณ 3 เดือน 4 เดือนเพิ่นว่าซั่น เจ้าของเพิ่นว่าเด้ ท้องประมาณ 3-4 เดือนเด้อพี่น้องเด้อ ครับ เพราะว่าควายผมก็ซื้อมาเพิ่นว่า ควายงามอยู่เด้ สูงประมาณ 135 บวก ได้ 35 บวก 35 บวกเด้อครับพี่น้อง เพิ่นเคยผ่านมีลูก มีลูกจักตัวล่ะ มีลูกสองล่ะครับ ตัวสามในท้องเพิ่นว่า ลูกสองตัว อยู่ในท้องตัวที่สามเด้อพี่น้องเด้อ งาม เบิ่งบักเขาก็ได้ งาม เบิ่งบักเขาก็ฮู้แล้ว บ่ได้ตั๋วกัน แม่น งามครับ ฝากเบอร์โทรนะ 083 083 831 831 8375 8375 อำเภอวาริน วารินชำราบเฮานี่บ่ ครับผม อยู่บ้านไหนครับวาริน อยู่บ้านท่าราชครับ บ้านท่าราช วารินชำราบนะครับ พี่น้องสนใจโทรมาหาตามเบอร์โทรเลย มีรถรับส่งอยู่เนาะ แม่นครับ มีเบอร์นี่ละ โทรติดต่อได้เลย ส่งฟรีอยู่บ่เนี่ย ส่งฟรี 100 โลครับ ส่งฟรีอีก 100 โล ไกลอยู่เด้อพี่น้อง 100 โล ไกลเด้ 100 โล ฮอดเขมราฐพุ้นเด้อ อันนี้ฮอดน้ำยืนพุ้นเนาะ ครับ ขอบคุณหลายๆ มัน ครับ หมานครับ ผม ครับผม สวัสดีครับ ครับ ขอบคุณครับ ครับ ไป เขาหลูบนั่นน่ะ เบิ่งควายเขาหลูบเด้อพี่น้องเด้อ โทษเด้อ หายากอยู่ได้ควายเขาหลูบ เห็นแต่บักเขายาวกับเขาตู่เนาะ ตัวนี้เขาหลูบ โทษเด้อ เบิ่งพี่น้องนะครับเด้อ ฮะ เบิ่งควายเขาหลูบ แม่นะครับ ควายเขาหลูบเขาตู่นะครับพี่น้อง โอ้ย ก็พอ เบิ่งควายเขาหลูบ บ่ครับ ยังบ่ทันได้ขาย ควายเขาหลูบ ควายเขาหลูบ ราคาอยากได้หลายปานใดครับ อยากได้ 25,000 25,000 เด้อพี่น้อง ควายเขาหลูบ บ่แม่นควายเขาตู่ บ่หลายดอก เนาะ ควายเขาหลูบ บ่แม่นควายเขาตู่นะครับ งาม งาม สูงประมาณ 130 บวกเนาะ 130 บวกนะครับ ควายมีลูก เคยมีลูกปะ ลูกตัวหนึ่งล่ะ ควายลูกหนึ่งนะครับ ควายลูกหนึ่ง ลูกเพิ่นแยกไปแล้วบ่ครับนี่ แยกไปแล้วครับ แยกไปแล้วนะครับ ราคาอยากได้ 25,000 เนาะ ครับ แม่น 25,000 นะครับ ควายลูกหนึ่งแยกลูกไปแล้ว ท้องว่างหรือมีสมมาแล้ว สมแล้วเด้ครับ สมแล้ว แสดงว่าท้องจักเดือนครับเนี่ย ก็บ่มั่นใจเด้อ บ่ฮู้เนาะ เออ เขาว่าสมมาแล้วนะครับ ท้องมันก็หย่อนๆ อยู่ได้พี่น้อง นะ สนใจอยู่ ราคาบ่แพงนะครับ ก็ซื้อไปปล่อยใส่นาไว้อยู่ ผู้ใดมีบวกมีนา มีบวกมีหนองนะครับ ซื้อไปกินหญ้าดีอยู่ ควายส้มนี่เนาะ เอาฝากเบอร์โทรหน่อยพี่ 097 ฮะ 097 097 268 268 1703 1703 อ้ายอยู่ไส อยู่ตระการครับ ตระการพืชผล บ้านหยังครับ บ้านเขืองครับ บ้านหยังก่อ บ้านเขือง บ้านเขือง บ้านเขืองนะครับ ตระการพืชผลพี่น้อง โทรไปหาเพิ่นได้ อ้ายเรามีหลายอยู่นะครับ ควายงัว เออ ยังหลายอยู่ ใครสนใจนะครับ โทรไป ส่งฟรีจักกิโลนี่ ให้หลัก 100 โล ให้ 100 โลเลยนะครับ แม่น พี่น้องผู้ใดสนใจนะครับ ส่งฟรี 100 กิโลเลยนะครับเนาะ ขอบคุณหลายพี่ ครับ มันหมานเด้อ ครับ บรรยากาศตอนนี้นะครับ บรรยากาศนะครับ พี่น้องคึกคักคึกคืนนะครับ ก็ขอบคุณนะครับสำหรับพี่น้องที่ติดตามรับชมช่องโชคไพศาลนะครับ ฝากพี่น้องกดติดตาม กดไลค์ กดแชร์นะครับ ผู้ค้าผู้ขายก็ขอให้ร่ำรวยนะครับ มีสุขภาพร่างกายแข็งแรงนะครับ เดินทางปลอดภัยทุกผู้ทุกคน พบกันใหม่คลิปหน้านะครับ ขอบคุณและก็สวัสดีครับ